শুধু বাংলার বাঙালিদের ছিল, কিন্তু মমতা বন্দ্যোপাধ্যায় তাকে বিশ্ব বন্দনায় নিয়ে গেছেন এবং ইউনেস্কো হেরিটেজ এসছে না। আমি সেই জন্যে আজকে আমাদের দুর্গাপুরের মধ্যে যারা এই ফেস্টিভ্যালে জয়েন করবেন তাদের জন্য একটা লাইন আমি মুখ্যমন্ত্রীর উদ্দেশ্যে গেছি। আচ্ছা ঠিক আছে, দে পান তুলে দে, দে পান তুলে দে, মাঝি খেলা করিস না, ছেড়ে দে নৌকা আমি যাব মদিনা, আমার ছেড়ে দে নৌকা আমি যাব মদিনা, আমার হৃদয়েতে কাবা নয়নে মদিনা, আমার হৃদয়েতে কাবা নয়নে মদিনা, আমার হৃদয়েতে জনতা নয়নে মমতা। সুতরাং ওদেরকে তোমরা একটা জামা প্যান্ট ভালো করে কিনে দেবে, কোট কিনে দেবে একটা, আর এই কাশ্মীরটা দিয়ে দেবো, কাশ্মীরটা দিয়ে দাও, আর আমাকে যেটা প্রয়োজন করছিল ওইটা ওখানে দিয়ে দাও। দাও দাও দিয়ে এসো, এইটা তোমার, এলো এলো, তুমি গান করলে মুক্তি করার পক্ষ থেকে এলো, মাঝে রেখে দেবে, ছবি দাও ওকে, কিন্তু অসুস্থ থেকে সিনিয়র ছিল। শুনলেন তো, ভবানীপুর মুক্তদ্বারের পুজো মণ্ডপে রাজ্যের শাসক দল তৃণমূল কংগ্রেসের বিধায়ক মদন মিত্র গাইছেন দিল মে কাবা যাব মদিনা গান। দুর্গাপূজার মণ্ডপে এভাবে মুখ্যমন্ত্রী মমতা ব্যানার্জির সামনে তারই এক বিধায়ক এই গান গাওয়া, তা নিয়ে রীতিমতো তৈরি হয়েছে বিতর্ক। কারণ এই গানটিতে কাবা মদিনা এই শব্দগুলি রয়েছে। দুর্গাপূজার হিন্দুদের সব থেকে বড় উৎসব, আর সেই দুর্গাপূজার মণ্ডপে মদন মিত্রের এই গানের সঙ্গে তালি দিতে দেখা গিয়েছে খোদ মুখ্যমন্ত্রীকে। কি করে সনাতনী দুর্গাপুজো এভাবে কাবা মদিনার গান গাওয়াকে সমর্থন করলেন মুখ্যমন্ত্রী মমতা ব্যানার্জি, তা নিয়ে প্রশ্ন তুলেছেন বিজেপির রাজ্যসভার সাংসদ সুধাংশু ত্রিবেদী। এই ধরনের গান দুর্গাপুজোর মণ্ডপে গিয়ে সনাতনী সংস্কৃতিকে কার্যত অপমান করা হয়েছে বলেই দাবি করেছেন বিজেপি সাংসদ। এই ঘটনার ব্যাখ্যা তৃণমূল নেত্রী তথা রাজ্যের মুখ্যমন্ত্রী মমতা ব্যানার্জির কাছে চেয়েছেন তিনি। সুধাংশু ত্রিবেদী বিজেপি সাংসদ, তিনি কি বলছেন শুনব। आज पश्चिम बंगाल की मुख्यमंत्री ममता बनर्जी जी एक दुर्गा पंडाल में बहुत अकीदत के साथ, बहुत इबादत के साथ, बड़े सिजदे के साथ ताली बजाते हुए इस गाने का आनंद ले रही हैं कि जल्दी मुझे ले चलो, मेरे दिल में है काबा और नजर में मदीना। मेरा मानना है इसमें कोई बुराई नहीं है, किसी के भी दिल में काबा हो सकता है और नजर में मदीना हो सकता है। ममता जी के दिल में काबा और नजर में मदीना हो, राहुल जी के दिल में काबा और नजर में मदीना हो, इसमें कोई समस्या नहीं है। मगर शक तब पैदा होता है कि ये नवरात्र के पावन पर्व पर दुर्गा पंडाल के अंदर पश्चिम बंगाल की मुख्यमंत्री के द्वारा ही की उपस्थिति में और उनके प्रोत्साहन के साथ क्यों गाया जा रहा है। क्या हिंदू धर्म की शक्ति से लड़ने या उस पर आघात करने के राहुल गांधी के संकल्प और इंडी गठबंधन के इरेडिकेशन ऑफ सनातन धर्म अर्थात हिंदू धर्म के समूल नाश के लिए लैंड माइंस बिछाने की शुरुआत की जा रही है? मेरा सीधा सवाल इंडी गठबंधन से है और देश के प्रबुद्ध लोगों से है कि जो लोग ये कहते हैं कि किसी संपत्ति के लिए भी उसी मजहब के लोग होने चाहिए, यहां सीधे पूजा अर्चना में दूसरे मजहब के गीत के बारे में गाया जाना उनके लिए मधुर सेकुलर संगीत नजर आ रहा है।
मुझे लगता है इसके अंदर छुपे हुए गहरे मनोभाव और कट्टरपंथी वोटों को संतुष्ट करने की विक्षिप्तता की सीमा या यूं कहें खतरनाक योजना के बारे में देश को जागृत होने की आवश्यकता है। यह नवदुर्गा का पर्व संपूर्ण देश के लिए तो श्रद्धा का विषय होता ही है। पश्चिम बंगाल की धर्म, संस्कृति और परंपरा के लिए तो इसका अत्यंत विशिष्ट स्थान है। और यदि ये पश्चिम बंगाल में नवदुर्गा के समय हुआ है तो मेरा मानना है कि भारत हिंदू धर्म संस्कृति के साथ साथ बंगाल की संस्कृति के ऊपर भी ये कितना गहरा साया कट्टरपंथी तुष्टीकरण राजनीति की सोच का किस सीमा तक आता जा रहा है, इस पर हमें विचार करने की आवश्यकता है। और मैं इंडी गठबंधन से सीधे पूछना चाहता हूं कि दुर्गा पंडाल में गाए जाने वाले इस गीत पर दुर्गा पंडाल में बैठकर काबा को दिल में रखकर मदीना पे नजर रखने वाले गीत के ऊपर उनकी सेकुलर दृष्टि क्या है, इस पर हमें उनसे सीधा जवाब चाहिए। ये वो लोग जो आमंत्रण करने पे राम मंदिर नहीं गए, वो बगैर आमंत्रण के दुर्गा पंडाल में आकर काबा और मदीना की अकीदत अपने दिल से इजहार कर रहे हैं। तो मुझे ममता बनर्जी जी से हम ये प्रश्न पूछना चाहते हैं और राहुल गांधी जी से भी प्रश्न पूछना चाहते हैं कि इस विषय के ऊपर आपकी पार्टी का असली मंतव्य क्या है। मुख्यमंत्री ममता बनर्जीर सामने একটি দুর্গাপূজার উদ্বোধনে মদন মিত্র গিয়েছিলেন আমার হৃদয়ে কাবা মনে মদিনা। এই ভিডিও টুইট করে অমিত মালবিয়া লিখেছিলেন, অশুভ পিতৃপক্ষের সময় মমতা ব্যানার্জি হিজাব পরে বেশ কয়েকটি পূজা মণ্ডপ উদ্বোধন করার পর তার অন্যতম সহযোগী মদন মিত্র পশ্চিমবঙ্গের কলকাতায় একটি দুর্গাপূজা মণ্ডপের ভিতরে গিয়েছিলেন আমার হৃদয়ে কাবা এবং আমার চোখে মদিনা। এভাবেই পশ্চিমবঙ্গের সনাতন ধর্ম এবং সনাতন বিশ্বাসকে পদদলিত করা হচ্ছে। রাজ্যের হিন্দুদের তাদের ঐতিহ্য রক্ষার জন্য উঠে দাঁড়াতে হবে, অন্যথায় রক্ষা করার জন্য কিছুই অবশিষ্ট থাকবে না এবং তারা তাণ্ডবমূলক জিহাদের করুণায় থাকবে, যার পরিণতি সমগ্র বাংলাদেশে দৃশ্যমান। শুধু বাংলার বাঙালিদের ছিল, কিন্তু মমতা বন্দ্যোপাধ্যায় তাকে বিশ্ব বন্দনায় নিয়ে গেছেন এবং ইউনেস্কোর হেরিটেজ এসছে না। আমি সেই জন্যে আজকে আমাদের দুর্গাপুজোর মধ্যে যারা এই ফেস্টিভ্যালে জয়েন করবেন তাদের জন্য একটা লাইন আমি মুখ্যমন্ত্রীর উদ্দেশ্যে গেছি। আচ্ছা ঠিক আছে, দে পান তুলে দে, দে পান তুলে দে, মাঝি এলা করিস না, ছেড়ে দে নৌকা আমি যাব মদিনা, আমার ছেড়ে দে নৌকা আমি যাব মদিনা, আমার হৃদয়েতে কাবা নয়নের মদিনা, আমার হৃদয়েতে কাবা নয়নের মদিনা। অন্যান্য খবরের আপডেটের জন্য অবশ্যই নজর রাখুন আজ তাক বাংলার ইউটিউব স্ট্রিমিংয়ে। লাইক, কমেন্ট, শেয়ার এবং সাবস্ক্রাইব করতে ভুলবেন না।